ނީލަ ކޯރުގެ ސަބަބުން ތަންތަން ހަލާކުވަނީ. ޚާއްޞަކޮށް ކޯރުގެ ފެންގަނޑު ބޮޑުވާތީ. ކޯރުގެ ފެން މިހާރު އެއްއަހަރުން އަނެއް އަހަރަށް އަންނަނީ ބަދަލުވަމުން. ހަމައެކަނި ނީލަ ކޯރުގެ ފެންގަނޑު ބޮޑުވުމެއް ނޫން. މިރަށަށް ދިމާވެފައިވާ ތޫފާނުގެ ސަބަބުން މެދުކެނޑުމެއްނެތި ވާރޭވެސް ވެހޭތީ. އަދި ސައިލް މިސުރުގެ ހުރިހާ ރަށްތަކާ ވާދީތަކަށް އަރައިގެންފި. މިފެނާ ކޯރު ބޮޑުވެގެން ބަންޑުންވެގެން ދިޔަ ފެންގަނޑު މިސުރު ހަލާކުކޮށްފި. މިހާރު ދަނޑުތައް ފޮރުވިއްޖެ، ރަށްތައް ހަލާކުވެ އަޑިއަށް ހިނގައްޖެ. ގެރިބަކަރި ފަދަ ޖަނަވާރު މަރުވެ، އެތައް ހާސް ބައެއްގެ ފުރާނަ ގެއްލިއްޖެ. ތޫފާނުން ސަލާމަތްވާން ސަހަރާއަށް ދިޔަ މީހުން އޮރިޔާން ހާލުގަ ބަނޑަށް ޖެހުނު. މަނިކުފާނު ދެކެވަޑައިގަތިންތޯ މިސުރަށް ދިމާވި މިފަދަ ގަދަ ވާރެޔާ ސައިލުގެ ފެންގަނޑެއް ހޫނު މޫސުމުގަ އައިތަން؟ މިހިރަ މީހާ. އާ، އަހަންނަކީ އެންމެ އިސް ވަޒީރު. އަދި އަހަންނަކީ ބޮޑު ކާހިނުކަން ވެސް ހަނދާން ކުރަންވާނެ. މި ހުރިހާ މުސީބާތްތަކުގެ ކުރިމަތީގަ އަހަންނަށް ކުރެވެން އިންހާވެސް ކަމަކީ ހާމޫނު ކަލާނގެއަށް އިތުރު ގުރުބާނީތައް ވެދުން ކުރުން. އަދި ހުރިހާ ކަލާނގެތަކަށް ވެސް. އެކަމަކު ފިރުޢައުނު އެދިވަޑައިގަންނަވަނީ އެ އިބްރީ ސިހުރުވެރިޔާ ލައްވާ އޭނާ އެ ކަލާނގެ ދުޢާކޮށް ދަންނަވަން. އޭނާ އެ ކަލާނގެ ދުޢާ ކުރަން. މީ އަހަރެން ގަބޫލުކުރާ ކަމެއް ނޫން، އަދި އަހަރެންގެ ދީނެއް ވެސް ނޫން. އެކަމަކުވެސް ތަޚްތާ ތާޖުވެރި ކަލާނގެއަށް ކިޔަމަންވެ، މޫސާ ގާތަށް ގޮސް ކަލޭމެން އެދޭ ކަމެއްގެ ވާހަކަ ބުނޭ. އޭނާގެ މީހުން ދޫކޮށްލަން ވައުދުވެ، މި މުސީބާތުން ސަލާމަތްކޮށްދީފިނަމަ އެމީހުން މިނިވަން ކޮށްދޭނެ ކަމަށް ބުނޭ. ލިޔެފައިވާ އަހުދު ކަށަވަރަކުން ނޫނީ އޭނާ ގަބޫލެއް ނުވާނެ. ލިޔެބަލަ. ލިޔޭ. މިހިރީ ފިރުޢައުނުގެ ސިއްކަފުޅުތައް އަހަރެންގެ ބާރުގެ ދަށުގަ. މުސީބާތުން ސަލާމަތްކޮށްދެއްވިލެއް ކިހާ އަވަސް. އެހާ އަވަހަށް ބަލާ ޖެހެނީ، ހަމަ އެހާ އަވަހަށް ބަލާ ފިލާ ދިޔައީ. މި ވާދީގަ ހަޔާތުގެ އުސޫލުތަކާ ޚިލާފަށް ކަމެއް އެބަ ހިނގާ. ބުނާ ގޮތުގަ މިސުރަށް މިއޮތީ ބޮޑުވެގެންވާ ސިހުރުވެރިކަމެއް ޖެހިފަ. އަހަރެމެންނަށް ސިހުރު ޖައްސަން ކަލޭ ކިތަންމެ ވަރަކަށް ކަންތައްތައް ކުރިޔަސް، އަހަރެމެން ކަލެއަކަށް އީމާނެއް ނުވާނަން. މޫސާގެފާނު ވިދާޅުވަނީ، އޭ ފިރްޢައުނު، ބަނީ އިސްރާއީލް ބާގާގެ މީހުންނަށް އަނިޔާ ނުދެއްވާ އަޅުގަނޑާއެކު ފޮނުއްވާ. އަޅުގަނޑު މިއައީ އަޅުގަނޑުގެ ވެރިރަސްކަލާނގެ މުޢުޖިޒާތްތަކާއެކު. އެކަލާނގެ މަގަށް ތަބާވެވަޑައިގެންފިނަމަ މަނިކުފާނަށް ސަލާމަތްކަން ދެއްވާނެ. ސިހުރުވެރިޔާ، އެ އުސްބިނާ ހެދުމުގެ ކުރިން އެމީހުން ކަލެއަށް ދޫކޮށެއް ނުލެވޭނެ. އަދި ކަލޭ ކަލާނގެއާ ބައްދަލުކޮށް، އަހަރެން ވެސް ވާހަކަ ދައްކަން ބޭނުން. އެމީހުން ދޫކޮށެއް ނުލާނަން. ޚުދު އޭނާ އަހަރެންގެ ކިބައިން އެކަމަށް އެދި ހުށަހަޅަން ވާނެ. އޭނާގެ ކަލާނގެވަންތަކަމާމެދު ދެކޮޅު ނުހެދިޔަސް، ކަލޭގެ ރަސޫލުކަމާމެދު ދެކޮޅު ހަދަން. އެއީ ކަލެއަކީ ކަލާނގެއަކާ ކަލާނގެއަކާ ދެމެދަށް ފޮނުވަން އެކަށީގެންވާ މީހެއް ނޫން. بسم الله الرحمن الرحيم. ފަހެ ތިމަންރަސްކަލާނގެ ބަޔާންވެގެންވާ ހެކިތަކެއްގެ ގޮތުގައި އެބައިމީހުންގެ މައްޗަށް ޠޫފާނާއި، ގޮށްފުޅަނގާއި، އުކުނާއި، ބޮކާއި ލޭ ފޮނުއްވެވީމެވެ. އެކަމަކު އެބައިމީހުން ކާފިރުވެ ބޮޑާވެގަތެވެ. އެބައިމީހުންނީ ނުބައިކަމުގައި ހައްދުފަހަނައަޅާފައިވާ ބައެކެވެ. صدق الله العظيم. މީ ވަރުގަދަ ސިހުރުވެރިއެއް. ފިރުޢައުނު ހަލާކުކުރި ފިނޑިކަމަށްޓަކާ ކިހާ ދުވަހެއް ވާންދެންބާ މޫސަ ދޫކޮށްލައްވާ ބަހައްޓަވާނީ؟ އޭނާގެ ބަދު ދުޢާ ދެކެ އަހަރެން ބިރުގަނޭ. އެސްފިޔަ ޖަހާލުމުން ހޭދަވާފަދަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ޤާރޫނު ހަލާކުވެގެން ދިޔަގޮތް އަހަރެން ހަނދާނެއް ނުނެތޭ. މިސްރުގެ މުޅި ދިރިއުޅުން ފަސާދަވާ ހިސާބަށް މި ސިހުރުވެރިޔާ ކަންތައް ހިނގައްޖެ. މޫސާ، ހާރޫން، ފިރުޢައުނާ ބައިވެރިންނަށް ތިޔަ ކެތްތެރިވެވަޑައިގަންނަވަނީ ހާދަ ބޮޑަކަށޭ. މާޔޫސްވެވަޑައިނުގަންނަވަންތޯ؟ އެމީހުންގެ މައްޗަށް ފޮނުއްވާ ކޮންމެ ބަލާވެރިކަމަކުން ސަލާމަތްވުމަށް ތިޔަ ދެބޭކަލުން ދުޢާކޮށްދެއްވުމަށް އެބަ ދަންނަވާ. ތިޔަ ދެބޭކަލުންގެ ގައުމުގެ މީހުން ދޫކޮށްލަން އެމީހުން ކޮންމެ ފަހަރަކުވެސް ވަޢުދުވޭ. އެކަމަކު އެ ބަލާވެރިކަމަކުން ސަލާމަތްވުމުން ވަޢުދާ ހިލާފުވެ ތިޔަ ދެބޭކަލުންނާ ދެކޮޅުވޭ. އަދިވެސް އެމީހުންނަށް އިތުބާރު ކުރައްވަމުތޯ؟ އަޅުގަނޑު އެދެނީ ރޭގަނޑު ސިއްރިޔާތުގަ އީމާންވި ބަޔަކާގެން ނުކުމެވަޑައިގަންނަވަން. މޫސާގެފާނު ވިދާޅުވަނީ، ޣައިބުގެ ކަންތައްތަކުގެ ތަޅުދަނޑި ވަނީ ﷲ ޙަޟްރަތުގަ. އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް އެއިން ކަމެއް ނޭނގެ. ޤައުމަކަށް ފޮނުއްވޭ ރަސޫލް ބޭކަލަކު ޤައުމުގެ މީހުން ދެކެ ކޯފާވެ ޤައުމު ދޫކުރައްވާ ދެވޭނީ އެކަމަކަށް އެބޭކަލަކަށް ﷲ އިޒުނަފުޅު ދެއްވި އިރަކުން. އަޅުގަނޑުމެން ތަބާވާން ޖެހެނީ ބާވާލެއްވޭ ވަޙީއަށް. ތިޔަ ދެބޭކަލުންނަކީ ﷲގެ ޞާލިޙު ދެ ރަސޫލުން. އެނގިވަޑައިގަންނަވާތޯ ފިރުޢައުނު ކުރި ކަމެއް؟ ފަޤީރުންގެ މީހުންނަށް މުޢުޖިޒާތްތައް ފެނުމަށްފަހު ﷲއަށް އީމާންވުމަށް އެނބުރިގެންފިކަން ފިރުޢައުނަށް އެނގުމުން، ސަރަހައްދުތަކުގެ އަމީރުންނާ އަމުރުކުރީ، އެމީހުންގެ މުއްސަނދިކަމާ ޒީނަތްތެރިކަން ފަގީރުންނަށް ހާމަކުރުމަށް އަވަށުތެރޭ ނުކުތުމަށް. އެއީ ފާޅުގަ ފަގީރުން ނިކަމެތިކުރުން. މި އަމުރާ އެއްގޮތަށް މިސްރުގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ އަމީރުންގެ ޝާހީ ގާޑިޔާތަކުގަ ނުކުމެ ގޮވީ، އޭ މިސުރު މީހުންނޭވެ! ކަލޭމެންގެ ކަލާނގެތަކާ މޫސާގެ ކަލާނގެ ތަޖުރިބާ ކޮށްބަލަ. އެންމެހާ ފަގީރުންނޭ، އެންމެހާ ހާހޫނުކަމާ އުނުއޮރިޔާން ނިވާނުވާ މީހުންނޭވެ! މޫސާގެ ކަލާނގެ ކިބައިން ކާއެއްޗަކަށް އެދިބަލަ. މޫސާގެ ކަލާނގެއަށް ފޭރާމަށް އެދި ގޮވާބަލަ. މޫސާގެ ކަލާނގެއަށް ބަކަރިއެއް ނުވަތަ ގެރިއަކަށް އެދިބަލަ. މޫސާގެ ކަލާނގެ އެއިން އެކައްޗެއްވެސް ކަލޭމެންނަކަށް ނުދޭނެ. އެކަމަކު، އަމީރުން ކިބައިން އެދިބަލަ ކަލާނގެތަކުގެ ނަމުގަ. ނިކަން ބައްލަވާ. މިހެން ގޮވުމުން ގޭގޭގެ މީހުން ނުކުމެ އަމީރުންގެ ކިބައިން އެއްޗިއްސަށް އެދުނު. އަދި އެމީހުންނަށް އުނުފޭރާމާ، ކާބޯ ތަކެއްޗާ، އަދި ގެރިބަކަރި ފަދަ ތަކެތި ދިން. މޫސާގެފާނާ ހާރޫނުގެފާނު މާތް ﷲ އަށް ދުޢާ ދަންނަވަމުން އެބޭކަލުންގެ އަތްޕުޅުތައް މައްޗަށް އުފުއްލެވި. އެބޭކަލުން ދެންނެވި، ހައްދަވާ ބޮޑުކުރެވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މި ދުނިޔެމަތީގާ ފިރްޢައުނާ އޭނާގެ ވާގިވެރިންނަށް ޒީނަތްތެރިކަމާ މުއްސަނދިކަން ދެއްވެވީމު. ހައްދަވާ ބޮޑުކުރެވި ރަސްކަލާކޮ، އޭގެ ބޭނުންކޮށްގެން އެމީހުން އިބަރަސްކަލާނގެ މަގުން މީސްތަކުން ފުރައްދަމުން އެބަ ގެންދޭ. އެބައިމީހުންގެ މުދާތަކާއި ތަނަވަސްކަން ނިގުޅާގަންނަވާފާނދޭވެ. އެމީހުންގެ ހިތްތައް އަނދިރިކަންމަތީ ދަމަހައްޓަވާނދޭވެ. ވޭންދެނިވި ޢަޒާބެއް އެމީހުންނަށް ފެނިއްޖައުމަށް ދާނދެން އެބައިމީހުން އީމާނެއް ނުވާނެ. ކޮބާ ގަނޑުވަރު ބަލަހައްޓާ މީހާ؟ އަޅުގަނޑު މިހިރީ. ކާތިބް، ލިޔެބަލަ. އަހަންނަކީ ގަނޑުވަރު ތަރިކަ ފާސްކުރާ ކޮމިޓީގެ ރައީސް، ޝާހީ ގަނޑުވަރުގެ އަމީރު ނާފިޢާއަކީ މިސްރުގެ ތަހުތުގައި އިންނެވި ކަލާނގެވަންތަ އިލާހުގެ ހަށިކޮޅުގެ ބޮޑުބޭބެ. ޚަޒާނާ ބެލިއިރު ހުރީ މުޅިން ހުސްކޮށް، އެއްވެސް އެއްޗެއް ނެތް. ބެލި މީހުންނަކަށް ނުފެނުނު ސިއްރު އެއްވެސް ދޮރެއްވާ ކަމެއް، ނުވަތަ ސިއްރު ކޮޓަރިއެއް، ފޮރުވާނެ އެހެން ތަނެއްވެސް. ގަނޑުވަރު ބަލަހައްޓާ މީހާ، އަހަންނަށް މަޖުބޫރުވޭ ކަލޭގެ ސާހިބާގެ ޚަޒާނާ ހުސްކޮށްލި ކަމުގެ ތުހުމަތު ކަލޭ ބޮލުގަ އަޅުވަން. އިއްޒަތްތެރި ރައީސް، އާމުން ކަލާނގެ ހައްގުގަ އަޅުގަނޑުގެ ބަޔާން ނަންގަވާ. އަޅުގަނޑަކީ ތިޔަ ތުހުމަތުން ސަލާމަތްވާ މީހެއް. އަޅުގަނޑުގެ ސާހިބާ ނާފިޢާ އަވަހާރަވުމަށްފަހު އަމީރު ސިންހޫތު ވަޑައިގެންފި. އަދި އެއީ އޭނާ ބޮޑުބޭބެގެ ވާރުތަވެރިޔާކަން ވިސްނާދިން. އަދި ހުރިހާ މުދަލާ ގަހަނާތަކަށް ވެރިވެގަތް ގަނޑުވަރުގާ ހުރި ހުރިހާ އަގުހުރި އެއްޗެއް ގެންދެވި. ދޮރުގެ ގަހަނާތައްވެސް އޭނާ ގެންދެވި. އަރިހުގަ އަތްކަން ކުރާ މީހަކު ހުރި ރަނާ ރިހި ވަކިކޮށް ބުނެދޭން. ކަލެއަކަށް ނޭނގޭތަ ނާފިޢާއަކީ ފިރުޢައުނުގެ ބޮޑުބޭބެކަން؟ އެއީ ސިންހޫތުގެ ވެސް ބޮޑުބޭބެ. ފިރުޢައުނުގެ ހަށިކޮޅާ ތިމާގެ ބޭފުޅަކު އަވަހާރަވެއްޖެނަމަ ހަމައެކަނި ވާރުތަވެރިޔަކީ ކަލާނގެވަންތަ ފިރުޢައުނު. އަޅުގަނޑަށް ކިހިނެއްތޯ އެނގޭނީ؟ ކިހިނެއްތޯ ގަނޑުވަރުގެ އަމީރު ސިންހޫތު އަޅުގަނޑު ގާތު ދެއްކެވި ވާހަކަ ދޮގު ކުރާނީ؟ އަދި އޭނާ ދެކޮޅު ހެދޭނީ ކިހިނެއްތޯ؟ އޭނާ ކުރައްވާ ކަމަކަށް ހުރަސް އެޅޭނީ ކިހިނެއްތޯ؟ އޭ ކާތިބް! ކަލެއަށް އިވުނު ވާހަކަތައް ލިޔޭ. ކަލޭގެފާނާއި އަޚުގެ ދުޢާ ﷲ އިޖާބަ ކުރައްވައިފި މޫސާ. ފިރުޢައުނާ އޭނާގެ ބައިވެރިން މައްޗަށް ކުރެއްވި ދުޢާ، އެމީހުންގެ ތަނަވަސްކަން ނިގުޅާ، ހިތްތައް އަނދިރި ކުރެއްވުމަށް ކުރެއްވި ދުޢާ. މާތް ﷲ އެ ދެބޭކަލުންނަށް އަންގަވާ ވަޙީ ކުރައްވަނީ، ތިޔަ ދެބޭކަލުންގެ ދުޢާ އިޖާބަ ކުރައްވައިފި، ތެދުމަގު ލިބިގަންނަވާ. ޖާހިލުންނާ ތަންދޮރު ނުދަންނަ މީހުންގެ މަގަށް ތިޔަ ދެބޭކަލުން ތަބާވެވަޑައި ނުގަންނަވާހުށި. ﷲ ގެ ކުޅަދުންވަންތަކަން ކިހާ ބޮޑު. އެކަލާނގެ ނިޔާއަކީ ބޮޑު އަޖާއިބެއް. އިއްޔެ ފިރުޢައުނު ސަރަހައްދުތަކުގެ އަމީރުންނާ ސަރުކާރުގެ ބޮޑުންނަށް އެންގީ، އެމީހުންގެ ޒީނަތްތެރިކަމާ މުއްސަނދިކަން ދެއްކުމަށް ނުކުތުމަށް، އަދި ފަގީރުންނާ އާންމުންނަށް ހޭދަކުރުމަށް. އެކަމަކު، މިއަދު މިއޮތީ އެފުށް މިފުށަށް ޖެހިފަ. މިހާރު ފިރުޢައުނު އެމީހުންނަށް އަންގަނީ، އެމީހުންގެ ޒީނަތްތެރިކަމާ މުއްސަނދިކަން ވަންހަނާ ކުރުމަށް. އަދި އާންމުންނަށް އެއްގޮތަކަށްވެސް އެއްވެސް ބާވަތެއްގެ ހޭދައެއް ނުކުރުމަށް. މިކަމުގެ ފަހަތުގަ ބޮޑު ސިއްރެއް ވާނެ. މީހުންނަށް ފިރުޢައުނާ ހާމާނުގެ މުއްސަނދިކަމާ ދައުލަތުގެ ޚަޒާނާ އެނގިދާނެ ކަމަށް ބިރުގަންނަނީ ކަމަށް ވެދާނެ. ދައުލަތުގެ ބޮޑު ޒީނަތްތެރިކަމާ މުއްސަނދިކަމުގަ ނުކުތުމުން ބޮޑުވެގެންވާ ތަފާތެއް ފެންނާނެ. އެމީހުންގެ މުދަލުގެ މުއްސަނދިކަމާ ނިކަމެތި ފަގީރުންނާ ދެމެދުގަ ހުރި. އެހެންވެ ފިރުޢައުނު ބިރުގަނޭ، ހަސަދަވެރިވާ ބަޔަކު އޭނާޔާ ދެކޮޅަށް ނިކުމެދާނެތީ. ތިޔައީ ދުނިޔަވީ ޙަޔާތުގެ ބޭރުފުށަށް އީމާންވާ މީހުންގެ ވިސްނުން ހުންނާނެ ގޮތް. މުއްސަނދިކަމާ ޒީނަތްތެރިކަން ވަންހަނާ ކުރުމަށް ފިރުޢައުނު އަމުރުކުރި އަމުރުކުރުމަކީ އެމީހުންގެ މުއްސަނދިކަން ނިގުޅައިގެންނެވުމަށް މޫސާއާ ހާރޫން ކުރެއްވި ދުޢާގެ ކޮޅުމަތި. މޫސާ. ހާރޫން. ދަރިފުޅުމެންނޭ. އަހަރެން މި މަރުވަނީ. އަހަރެން މި މަރުވަނީ. މިހާރު ކަލާނގެ ޙަޟްރަތަށް ދަނީ. ތިޔަ ދެކުދިން ބަނީ އިސްރާއީލް ބާގާގެ މީހުންނާއެކު މިސްރުން ފައިބާއިރު، ތިޔަ ދެކުދިންނާއެކު އަހަރެން ގެންދޭ. އަދި މާތް ބިމުގަ އަހަރެން ވަޅުލާ ދޭތި. މޫސާގެފާނު ކަމަނާ ގާތު މި ހުންނެވީ. ވިދާޅުވަނީ، މަންމާ، ކޮންމެ ތާކު ތިއްބަސް މަރަކީ އެންމެނަށްވެސް ކުރިމަތިވާނެ ކަމެއް. ބިމަކީ މާތް ﷲ ގެ އެއްޗެއް. އެތަނާ އެތަނުގާ އުޅޭހާ ބައެއްގެ ވާރުތަވެރިޔަކީ ﷲ. އަހަރެން ބޭނުންވަނީ ތިޔަ ދެކުދިންނާއެކުގާ ވުމަށް. އަދި އަހަރެން ކާބަފައިންނާއެކު އިބްރާހީމްގެފާނު އަރިހުގާ ވުމަށް. އަޅުގަނޑަކީ ހޫރު، މަރިޔަމްގެ ފިރިމީހާ. ހާރޫން ވިދާޅުވި އެއްޗެއް ވިސްނިވަޑައިގެންފިތަ؟ ވިދާޅުވަނީ، މަންމާ، ޤިޔާމަތް ދުވަހު މާތް ﷲ މީސްތަކުންގެ ހަށިގަނޑުތައް ޖަމާކުރައްވާނެ. މައިންބަފައިންނާ ދަރިން، ދޫނި ސޫފާސޫފީގެ ބަނޑުންނާ، މިނިކާ ޖަނަވާރުގެ ބަނޑުތަކުންނާ، މަސް މަހާމެހީގެ ބަނޑުތަކުން. މަންމާ، ހަށިގަނޑަކީ ފުރާނާގެ ސަވާރީ، ނަފްސުގެ ކަންވާރު. މުއުމިނަކު މަރުވެ، ސުވަރުގެއިން ލިބެން އޮތް ދަރަޖަ އެނގުމުން، ކަލާނގެއާ ބައްދަލުވޭތީ އުފާވޭ. އޭނާގެ ހަށިގަނޑު ދުނިޔެއަށްޓަކާ ދޫކޮށްލާ، ވެލިން އުފެދިފައިވާ ކޮންމެ އެއްޗެއް ވެއްޔަށްވެގެން ހިނގައިދާނެ. އީމާންވަން. އަހަރެން ﷲ އަށް އީމާންވަން. އަވަހާރަވީ. މަންމަ އަވަހާރަވެއްޖެ. މަންމަ އަވަހާރަވީ މޫސާ. މަންމަ އަވަހާރަވީ. އޭ މަރިޔަމް، މޫސާގެ ބަސްފުޅު އަހާ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ހަޅޭއް ނުލަވަން. ހެޔޮ ބަހެއް މެނުވީ ނުބުނުން. އޭނާޔަށް އެކަމުން ވޭން ލިބޭނެ. އެއްވެސް އަޑުއުފުލުމެއް ނެތި، ރުއިމާ ދުޢާ ކުރުން މެނުވީ ހުއްދަ ލިބިގެނެއް ނުވޭ. إنا لله وإنا إليه راجعون. ކިޔާ، إنا لله وإنا إليه راجعون. ކޮބާތަ މޫސާ؟ ކޮބާތަ މޫސާ؟ ކަލޭ ހުރީ މިތާގަތަ؟ މިރޭ އަހަރެން މިއައީ ކަލޭ ކަންތައްތައް އަހަރެން އަމިއްލަ ނިންމާލަން. ނޫން. މީ ބިރުވެރި ތަނެއް. ކަލޭ ތިއުޅެނީ ސިހުރުން އަހަރެން މަރާލަންތަ؟ ނިކަން ނުކުމެބަލަ މަށާ ވާހަކަ ދައްކަން. މޫސާ، ކަލެޔާ ކަލެޔާ އެކުގާވާ ބައެއްގެ ސުންޕާކަން އަހަރެމެންނަށް ޖެހިއްޖެ. ފިރުޢައުނުގެ ގަނޑުވަރަށް ކަލޭ ދާ ދިޔުން މިހާރު ގިނަކޮށްފީމު. ކަލޭގެ ސަބަބުން އަހަރެމެންގެ ރަށުގަ މުޅި ދިރިއުޅުން ގަޑުބަޑުކޮށްފީމު. އަހަރެމެންގެ ދިރިއުޅުން ހަލާކުކޮށްފީމު. އެކަމަކު ކަލޭ ގައުމުގެ މީހުން ކަލެޔަށް ދޫކޮށްލުމަށް ފިރުޢައުނު އެދިވަޑާ ނުގަންނަވާ. އެއީ އޭނާގެ އަޅުން، އޭނާގެ ބިމުގަ ޚިދްމަތުގަ ތިބި ބައެއް. އަހަރުމެންނަށް އެނގިއްޖެ ކަލެޔާ ބައްދަލުކުރަން އެމީހުން އެއްވަން އެންގިކަން. އެމީހުންނާގެން ކަލޭ ފިލަން އުޅޭކަން. ރަނގަޅަށް ދަންނާތި. މިފަދަ ކަމަކަށް ކަލޭ ހިތްކިޔާނަމަ، އަހަރުމެންގެ ސިފައިން ފުރިހަމަ ތައްޔާރީގަ ތިބިކަން ދަންނާތި. އެމީހުން ކަލޭ އަތުލަން ދާނެ، ރޭގަނޑު ކަމަށްވިޔަސް، ދުވާލު ކަމަށްވިޔަސް. ރަސްގެފާނު އެދިވަޑާގަންނަވާ ކަމަކަށް ނުވާނަމަ، ޚުދު އަހަރެން ކަލެޔަށް ވިސްނާދީ އިންޒާރު ކުރާކަށް މިތަނަކަށް ނާމުސް. އެންމެ މާތް އިއްޒަތްތެރި ވަޒީރު، މޫސާގެފާނު އެދިވަޑައިގަންނަވަނީ، އެކަލޭގެފާނު ގައުމުގެ މީހުންނާއެކު އީދެއް ފާހަގަކުރެއްވުން، ﷲ އަށް ޤުރުބާނީތައް ކަތިލުމަށްޓަކާ. ކަލޭމެންނަށް ކޮން އީދެއްތަ؟ ކަލޭމެންނަށް ދީނީ އާދަކާދަތަކެއް ލިބިގެން ވާކަމެއް ނުދެނެ ހުރިން. އެކަމަކު އަހަރެމެންގެ އަޅުންގެ އީދަކަށް ވާނީ އަހަރެމެންގެ އީދު. އޭ އެންމެ ބޮޑު އިސް ވަޒީރު، މޫސާގެފާނު ވަޑައިގެންނެވީ ﷲ އެންގެވި ކަމަކާގެން، އަޅުވެތިކަމުގެ ސަބަބުން މަރުވެފައިވާ ކަންތައްތައް ދިރުއްވެވުމަށްޓަކާ. ކަލޭގެފާނު ކާބަފައިންގެ އީދުތައް މަތިން ހަނދުމަކޮށްދެއްވި. އެއީ ކޮން އީދެއް؟ އެއީ ތިން އީދެއް. އެއީ އިބްރާހީމްގެފާނު އަލިފާނުން ސަލާމަތްކޮށްދެއްވި ދުވަހާ، ﷲ ގެ ފަރުބަދަމަތީ އިބްރާހީމްގެފާނު ހުންނެވި ދުވަހާ، އަދި އަހަރެމެން ރޯދަ ހިފުމަށްފަހު ރޯދަ ހިފުން ނިންމާ ދުވަސް. ކަލޭމެން އެދުވަހު ނުކުމެ ގުރުބާން ކަތިލަން ބޭނުންވާ އީދަކީ ކޮން ދުވަހެއް؟ އެއީ އަހަރެމެންގެ ބޮޑު އީދު. އެދުވަހު އަހަރެމެން އުޟުޙިޔާ ކަތިލަން. ވީމަ އެއީ އެންމެ ދުވަހެއްނު؟ ނޫން، އެއީ ތިން ދުވަސް. ޙައްޖުގެ އަޅުކަންތަކާ ގުޅިފައިވާ ދުވަސްތައް. ކަލޭމެންނަށް އަދި ޙައްޖެއްވޭތަ؟ އަޅުގަނޑުމެންގެ ދީނަކީ އިބްރާހީމްގެފާނުގެ ދީން. އެމީހުންގެ ޙައްޖަކީ އަޅުގަނޑުމެންގެ ޙައްޖު. އެދުވަސްތަކުގައި އެކަލޭގެފާނު ﷲ ގެ ފަރުބަދަމަތީ ހުންނެވި. އެއަށްފަހު ގެފުޅު ވަށައިގެން ޠަވާފު ކުރެއްވި. އެއަށްފަހު ތިން ދުވަސް ވަންދެން ޞަޙަރާގަ ފޭލިގޭގަ ހޭދަކުރެއްވި. އެއީ ޤުރްބާން ކުރުމާ، ފަޤީރުންނަށް ކާންދިނުމާ، ﷲ ގެ މަތިން ހަނދާން ކުރުމުގެ ދުވަސްތަކެއް. މިއީ އަޅުގަނޑުމެން ޞަޙަރާ ތެރެއަށް ނުކުމެ އުފާކުރަން ބޭނުންވާ ޢީދު. ކިހާ ވަރަކަށްތަ ކަލޭމެންނަށް ކެތްކުރަންވީ؟ އެންމެ ބޮޑު އިސް ވަޒީރު، އަޅުގަނޑުމެންގެ ޢީދުގަ ތިން ދުވަސް ވަންދެން ޞަޙަރާގަ ދަތުރުކޮށް ނުކުމެ އުޅުމަށް ހުއްދަ ލިބިދާނެތޯ؟ ނުކުމެބަލަ، ނުކުމެބަލަ، ކަލޭމެންނަށް ހަލާކު ހުރި. ކަލޭ އެންމެފަހުން މޫސާޔާ އޭނާޔާ އެކުގައިވާ އަޅުން ތިން ދުވަހަށް ސަހަރާއަށް ނިކުތުމުގެ ހުއްދަ ދިނީތަ؟ އަޅުގަނޑަށް އަމުރުކުރެއްވީ އެފަދައިން ނޫންތޯ ސާހިބާ؟ މޫސާ ގާތަށް ކަލޭ ދިޔަ ދިޔުމުން ފެނުނީ ކޮން އެއްޗެއް؟ ނިކަމެތި އަޅުންތަކެއް. ސިހުރު ޖެހިފައިވާ މީހެއްގެ ވަށައިގެން އުޅޭތަން. މަނިކުފާނު އޭނާޔާ ބައިވެރިން ގަތުލުކުރަން ހުއްދަ ދެއްވިނަމަ، އެއްވެސް ބާރެއް ނެތް ބަކަރި އައިނެއް ކަތިލާލާ ގޮތަށް ކަތިލާލީމުސް. ނޫން، ނޫން. އެމީހުން ފިލަން އުޅެނިކޮށް ޝިކާރަ ކުރުމުން އެމީހުންނަށް ލިބޭ އަދަބާ ނިކަމެތިކަން މާ ބޮޑުވާނެ. އަހަރެން ބޭނުންވަނީ އެމީހުން ބިމުގަ ނިކަމެތި ކުރަން. އެއަށްފަހު އަތުލައިގަންނަން. އަޅުގަނޑުމެންގެ ސިފައިން ވަނީ ދެކުނުގަ. އޮޑިފަހަރުގަ ނީލަ ކޯރުގަ ދަތުރު ކުރަނީ. އެބުނާ ފޮންތު ރަށުންނާ ބަބުރުކަރައިން ވަރަށް ގިނަ އަދަދަކަށް ބާރުގަދަ ކަޅު އަޅުން އެމީހުން ގެނޭ. އަވަހަށް ރަށުތެރެއަށް މީހުން ފޮނުވާ. ސިފައިން އެއްކުރޭ. އެމީހުން ސަހަރާގަ ތިއްބާ އަތުލައިގަންނަން ވާނެ. އެބައިމީހުންގެ އަތްފައި ކަނޑާ ނައްތާލާނެ. ނޫނީ ސަހަރާގަ ވަޅުލާނެ. ހާމޫންގެ ދޮށީ ދަރިކަލުން ސާހިބާ، ސަރަހައްދުތަކުގެ އަމީރުންނާ ވަކީލުންނަށް ފަތްކޮޅުތައް ތައްޔާރު ކުރެވިއްޖެ. ކިޔާބަލަ. މުގައްދިމާއަށް ފަހު އަޅުގަނޑު ލިޔުނީ، ސިފައިން ޖަމާކޮށް، އެމީހުން ހަތިޔާރާ، ސަވާރީއާ، ކޮއްތާ، ބޯފެނާއެކު ފޮނުވާ. އެއީ ޢިބްރީ އަޅުން އަތުލައިގަތުމަށް. އެމީހުން މިހާރު އެމީހުންގެ ސާހިބާޔަށް އެމީހުންގެ މަތިވެރި ކަލާނގެއަށް ނުކިޔަމަންތެރި ވެއްޖެ. އެމީހުންނަށް ލުއި އަދަބެއްދޭ ހަމަލާއެއް މިއީ އަހަރުމެންނަށް ޚަރަދު ކުޑަ ގޮތަކަށް އަހަރުމެންގެ އަޅުން ފަސޭހައިން ބަލިކުރުމުގެ އަސަރު ބޮޑުވާނެ ކަމެއް. ސާހިބާ މާތް ފިރުޢައުނު، އިލާހީ ދޮރުކޮޅުމަތީ ގަނޑުވަރުގެ އަމީރުންގެ ތަރިކާގެ ހިސާބު ބަލަހައްޓާ ރައީސް ވަޑައިގެން އެބަ ހުންނެވި. ކޮން ކަމަކާތަ؟ ކަލާނގެ ސާހިބާ، އަމީރު ނާފިޔާގެ ހުރިހާ މުދާތަކަށް އަމީރު ސިންހޫތު ވެރިވެވަޑައިގެންފި. އަޅުގަނޑު މަނިކުފާނުގެ އަމުރުފުޅަށް އެ މައްސަލަ ތަހުގީގު ކުރަން ދިޔައިން. އަޅުގަނޑަށް އެނގުނު ގޮތުގަ އޭނާވެސް ގަނޑުވަރު ވިއްކަވާލައްވާ މުދާތައް ހިއްޕަވައިގެން މީގެ ދެރޭ ކުރިން ފިއްލަވަޑައިގެންފި. ހާމާން، ހަލާކުހުރި. ސިންހޫތާ މެދު ޖާސޫސް ކުރަން ފޮނުވި މީހުން ކޮބާ؟ ﷲގެ މާތް ރަސޫލާ، އަޅުގަނޑުގެ މުދަލުގެ ދެބައިކުޅަ އެއްބައި މަނިކުފާނުގެ ބައިވެރިންނާ ހަވާލުކޮށްފިން. އެއީ ދަތުރުފުޅުގަ ބޭނުންފުޅު ކުރެއްވުމަށްޓަކާ. އަޅުގަނޑުގެ އަތުގަ ހުރި ހުރިހާ އެއްޗެއް ކަލޭގެފާނާ ހަވާލުކުރާ ހިތްވޭ. އެކަމަކު އަޅުގަނޑުވެސް މިއުޅެނީ ފިރުޢައުނާ ހާމާނާ ސިފައިންގެ ކިބައިން ފިލަން. އިރާދަކުރެއްވިއްޔާ އުމުރުގެ ބާކީ ދުވަސްތައް ހޭދަކުރާނީ މައްކާގަ، ﷲގެ ޙުރުމަތްތެރި ގެފުޅުގެ އަރިހުގަ. އަޅުގަނޑު އަތުގަ މިހުރި މުދަލުން ކަލޭގެފާނުގެ އަޚުންނަށް އެހީއެއް ފޯރުވޭނެ ކަމަށް ހީކުރަން، އިސްމާޢީލްގެފާނުގެ ބޭފުޅުންނަށް. އަދި އަޅުގަނޑުގެ އުޚްތު ރާނީގެ ނަދުރުފުޅު ފުއްދާ ދެވޭނެ ކަމަށް އުއްމީދު ކުރަން. އެއީ ކަލޭގެފާނު ބޮޑުކުރެއްވި މަންމާފުޅު. އެކަމަނާ އަވަހާރަވީ ގެފުޅަށް އާ އުރަކޮޅެއް ތައްޔާރުކޮށް ނުދެވެނީސް. ކަލެޔަށް ބާއްޖަވެރިކަން ހުރި ސިންހޫތު. ތިޔަ ފެންނަ ގޮތް ރަނގަޅު. ﷲގެ ރަސޫލާ، ކަލޭގެފާނުގެ ކުރިން އަޅުގަނޑަށް ފިލަން އެބަ ޖެހޭ. މީގެ ސަބަބުން ﷲގެ ޙަޟްރަތުގަ ކަލޭގެފާނުގެ ޞަޙާބީއަކަށް ވުން މަޙްރޫމް ވާނެތަ؟ މޫސާގެފާނު ވިދާޅުވަނީ، އިރާދަކުރެއްވިއްޔާ ﷲގެ ޙަޟްރަތުގަ އެކުގަ އުޅެވޭނެ. މާތް ﷲ ކަލޭ މަޙްޝަރު ކުރައްވާނީ ޔޫސުފްގެފާނުގެ ޤައުމުގެ މީހުންނާއެކު. ކަލޭ ތިހުރީ މިޞްރުގަ އެކަލޭގެފާނުގެ ދަޢުވަތު ޤަބޫލުކޮށްގެން އެކަމަށް އިޖާބަދީގެން. ތިމަން ކަލޭގެފާނު ދުނިޔެ ވަޑައިގެންނެވިއިރު ތިޔައީ މުސްލިމެއް. ތިމަން ކަލޭގެފާނު ކަލޭގެ އީމާންކަމަށް ހެކިވެ ވަޑައިގަންނަވަން. ތިޔައީ ފިރްޢައުނުގެ މީހުންގެ ތެރެއިން މުއުމިނެއް. އަލްޙަމްދުލިއްލާހި. އަޅުގަނޑު ކަލޭގެފާނަށް އިންތިޒާރު ކުރަންތޯ؟ ޝާމަށް ދާން އޮންނަ އުތުރު މަގުމަތީ. މޫސާގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށް މަޑުނުކޮށް ﷲގެ ބަރަކާތާއެކު ދަތުރު ފަށަން. ތިމަން ކަލޭގެފާނު ވަޑައިގަންނަވާނީ ކަނޑާ ދިމާ އިރުމައްޗަށް. ދަތުރުފުޅު ފައްޓަވާނީ ފަތިހުތޯ؟ ވިދާޅުވަނީ، އާ، އަމުރު ކުރެއްވީ އެގޮތަށް. بسم الله الرحمن الرحيم. ތިމަން ރަސްކަލާނގެ އަޅުންނާއިގެން ނުކުމެވަޑާގަތުމަށް ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ވަޙީ ކުރެއްވީމެވެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ފަހަތުން އަންނަ ހުއްޓެވެ. صدق الله العظيم. ސާހިބާ ހާމޫންގެ ދޮށީދަރިކަލުން، މިއަދަކީ ޢިބްރީންގެ އަޅުން ހުއްދަދީގެން ނުކުމެ އުޅޭ އުޅުމަށް ތިން ދުވަސް ހަމަވާ ދުވަސް. އެމީހުން އެބުނާ ޢީދަކަށްފަހު އަދިވެސް އެނބުރި ނާދޭ. އެހެންވިއްޔާ ހީކުރި ފަދައިން އެމީހުން އެ ފިލީ. އެކަމަށް އަދަބު ދޭން ޖެހޭނެ. ހޭ އަރާ ވަރުގެ ވަރުގަދަ ބޮޑު އަދަބެއް އެމީހުންނަށް ދެއްވަން ވާނެ ސާހިބާ. ޤައުމުގެ ރައްޔިތުންނާ އެހެނިހެން އަޅުން އަޅުގަނޑުމެންނާ ދިމާޔަށް މިހާރު ބަލަމުން އެދަނީ، ފިލާގެން ދިޔަ މީހުން އަޅުގަނޑުމެންގެ ބާރުގެ ދަށަށް ގެންނަ ގޮތެއް ބަލަން. ޢިބުރަތެއްކަމުގަ ފުދޭވަރުގެ އަދަބެއް އެމީހުންނަށް ދައްކާނަން. ކޮންމަގަކުންތަ އެމީހުން ދަތުރުކުރަނީ؟ އިރުމައްޗާ ދިމާޔަށް. އެމީހުން ދަނީ ޝާމަށްނަމަ، ދަތުރުކުރާނީ އުތުރު މިސްރާބަށް. އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެމީހުން އެދަނީ ސޫފް ކަނޑުގެ އައްސޭރިއަށް، ޢަޤަބާގެ ރުއްތަކުގެ ތެރެއަށް ފިލަން. އެހެންވިއްޔާ އަވަސް ކުރަންވީ. ސައިނާގެ ދެކުނުގައިވާ ހައިރޫސް އައްސޭރިއާ ހަމަޔަށް ނުދެވެނީސް އެމީހުން އަތުލައިގަންނަން ޖެހޭނެ. އަހަރެން ރާވާނީ މަޖުބޫރުން ކަނޑާ ދިމާޔަށް ދަތުރުކުރުވުމަށް. އޭރުން ކަނޑުގަ ޣަރަޤުވާނީ. ނޫންނަމަ އަސްތަކުގެ ފައިދަށުވެ މަރުވާނީ. އަހަރެންގެ އެންމެ އިސް ވަޒީރު، ހާމޫން ކަލާނގެ ވަޙީގެ ސިއްރުވެރިޔާ، އަހަރެން އެނބުރި އަންނަންދެން ނާއިބަކަށް ހުންނާނީ ކަލޭ. މި ފޮށީގަ ވާނެ ވަޞިއްޔަތާ ކަންޒުތަކުގެ ސިއްރުވެސް. މަނިކުފާނު ދެމިހުންނަވާނެ ތާ އަބަދަށް. ހުރިހާ ކަލާނގެތަކުގެ މާތްކަން ލިބިގެންވޭ. ބިމުގަ ވޭތުކުރައްވާ ދުވަސް ދަމަހައްޓަވާށި. ރައު ކަލާނގެ އުޖާލާކަމާ، އަދި ނޫތު ކަލާނގެ އަނދިރިކަމާ. ހާމޫން ކަލާނގެ ހިމާޔަތް ދެއްވާށި. އެ ކަލާނގެ ދަރިކަލުންގެ ފުރާނަފުޅާއި ހަށިކޮޅަށް. بسم الله الرحمن الرحيم. ފަހެ ތިމަންރަސްކަލާނގެ އެބައިމީހުން އެތާނގެ ދަށުން އާރުތައް ހިނގާ ބަގީޗާތަކެއް ފަދަ ބިމުން ބޭރު ކުރެއްވެވީމެވެ. އަދި ހަމަ އެފަދައިން ޚަޒާނާތަކުންނާ އެމީހުން އެތަނެއްގަ މަތިވެރިކަމާއެކު ތިބި މަޤާމުތަކުން ވެސް ބޭރު ކުރެއްވެވީމެވެ. صدق الله العظيم. އެފެންނަނީ ފިރުޢައުނާ އޭނާގެ ލަސްކަރު. އެފެންނަނީ ފިރުޢައުނާ އޭނާގެ ލަސްކަރު. އަހަރެމެން އަތުލާނެކަން ކަށަވަރު. އަހަރެމެން އަތުލާނެކަން ކަށަވަރު. އަހަރެމެން އަތުލާނެކަން ކަށަވަރު. بسم الله الرحمن الرحيم. އެބައިމީހުން އިރުއެރި ވަގުތުގަ ފަހަތުން ގޮސް ހަމަ ކުރިއެވެ. އެއްބަޔަކު އަނެއްބަޔަކަށް ފެނުނު ހިނދު މޫސާގެފާނުގެ އެކުވެރިން ބުންޏެވެ. ހަމަ ކަށަވަރުން އަހަރެމެން އަތުލާނެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ހަމަ ހިލާ އެހެނެއް ނުވާނެއެވެ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނާއެކު ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ވޮޑިގެންވެއެވެ. އެކަލާނގެ ތިމަން ކަލޭގެފާނަށް ސަލާމަތްވާނޭ މަގު ދައްކަވާނެއެވެ. މީސްތަކުންނޭ! މީސްތަކުންނޭ! ކަލޭމެންގެ ރަސޫލާއަށް އިތުބާރު ނުކުރަންތަ؟ މޫސާގެފާނަކީ ތެދުވެރި އަމާނާތްތެރިއެއް. އެކަލޭގެފާނު ވިދާޅުވާ އަޑު ނީވޭތަ؟ ހަމަހިމޭންކަމާ، އީމާންކަމާ ސާބިތުވެ ވިދާޅުވަނީ، ﷲ އަޅުގަނޑަށް ތެދުމަގު ދައްކަވާނެކަން ޔަޤީން. އާނ، ކޮބާތަ އޭނާގެ ކަލާނގެ؟ އޭނާއަށް އަހަރެމެންނަށް ކޮށްދެވޭނެ ކޮން ކަމެއް؟ އަހަރުމެން ސަލާމަތްކޮށްދޭނެ މަގެއް އޭނާޔަށް ލިބިގެން ވާނަމަ، މި ބިރަކަށް ވައްޓައެއް ނުލާނެ. ހީކުރަނީ މީ ބޯނެ ބައެއް ކަމަށްތަ؟ ކޮބާތަ އޭނާގެ ކަލާނގެ؟ ކަނޑު އަޑީގަތަ؟ ނޫނީ ފިރުޢައުނުގެ އަސްތަކުގެ ފައިދަށުގަ؟ މިސްރުން އަހަރުމެން ނުނުކުތްނަމަ މާ ރަނގަޅުވީސް. އަހަރުމެން ތިގެނައީ ސަހަރާގަ ވަޅުލަންތަ؟ ނޫނީ ބޮޑުމަހެއްގެ ބަނޑުގަ މަރާލަންތަ؟ ކަލެއަށް ހަލާކު ހުރި މޫސާ! މިތަނަށް ތިގެނައީ އަހަރުމެން ހަލާކު ކުރަން ދޯ؟ ހަލާކު ހުރި. މިފަދަ ވަގުތެއްގަ ﷲ އާ ރަސޫލާ ކޯފާވާ ފަދަ ބަހެއް ނުބުނޭ. ހަމަކަށަވަރުން މޫސާގެފާނު އެހުންނެވީ މަޑުމޮޅިކަމާއެކު ﷲ އަށް ދުޢާ ދަންނަވާ މުނާޖާ ކުރައްވަން. އެއީ ތިޔަބައިމީހުންނަށް އޭގެ ސަބަބުން ރަޙްމަތް ލައްވާތޯ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ތިމަންރަސްކަލާނގެ މޫސާގެފާނަށް އަސާކޮޅުން ކަނޑުގާ ޖެއްސެވުމަށް ވަޙީ ކުރެއްވީމެވެ. އެހިނދު ކަނޑު ހިކިގެން ދިޔައެވެ. ހިކިގެން ދިޔަ ކޮންމެ ބައެއް ސާބިތު ބޮޑު ފަރުބަދައެއް ކަމުގާ ވިއެވެ. އަދި އެމަގު އަނެއްބާ މީހުންނަށް ގާތްކޮށްދެއްވީމެވެ. އަދި ތިމަންރަސްކަލާނގެ މޫސާގެފާނާ އެކަލޭގެފާނާ އެކުގާ ވީހާ ބަޔަކު ސަލާމަތް ކުރެއްވީމެވެ. އެއަށްފަހު އަނެއްބާ މީހުން ޣަރަޤު ކުރެއްވީމެވެ. ހަމަ ކަށަވަރުން އެކަމުގާ ޢިބްރަތެއް ވެއެވެ. އެކަމަކު ގިނަ ބަޔަކު އީމާންވީ ބަޔަކު ކަމުގައެއް ނުވިއެވެ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ އެންމެ ބާރުގަދަ، އެންމެ އޯގާވަންތަ ރަސްކަލާނގެއެވެ. صدق الله العظيم. بسم الله الرحمن الرحيم. އޭނާ ޣަރަޤުވެ މަރުވެދާނެކަން ކަށަވަރުވި ހިނދު ބުންޏެވެ. ބަނީ އިސްރާއީލް ބާގާގެ މީހުން އީމާންވެގެން އުޅޭ ކަލާނގެ ފިޔަވާ އެހެން ކަލަކު ވޮޑިގެން ނުވާކަމަށް އަހަރެން އީމާންވަމެވެ. އަހަންނަކީ މުސްލިމުންގެ ތެރެއިންވާ މީހަކީމެވެ. صدق الله العظيم. فكرك يا هامون يمضي في البرية، ترعاه عيناك من شر وخطية. فكرك يا هامون يمضي في البرية، ترعاه عيناك من شر وخطية، تحميه يمناك من شعب ورعية، وخطاه بخطاك أمجاد فلكية، تحميه يمناك من شعب ورعية، وخطاه بخطاك أمجاد فلكية، للنصر الموعود ببروق ورعود، حتما سوف يعود ذكرك يا هامون، حتما سوف يعود ذكرك يا هامون. فكرك يا هامون يمضي في البرية، ترعاه عيناك من شر وخطية. فكرك يا هامون يمضي في البرية، ترعاه عيناك من شر وخطية، تحميه يمناك من شعب ورعية، وخطاه بخطاك أمجاد فلكية، تحميه يمناك من شعب ورعية، وخطاه بخطاك أمجاد فلكية، للنصر الموعود ببروق ورعود، حتما سوف يعود ذكرك يا هامون، حتما سوف يعود ذكرك يا އަހަންނަށް މި އިވުނީ ކޮން އެއްޗެއްތަ؟ ކަލޭމެން ރަނގަޅަށް ބެލިންތަ؟ ދެ ލަޝްކަރު ބައްދަލުވި ހިސާބަށް ގޮސް. ކަލޭމެން ދުށީންތަ؟ މުޅި ލަޝްކަރު ފަނާވެގެން ދިޔަތަން؟ އެކަކުވެސް ސަލާމަތް ނުވަނީތަ؟ ހަމަ އެކަކުވެސް؟ ކަލޭމެން ދުށިންތަ؟ ފިރުޢައުނުގެ ހަށިކޮޅު ޣަރަޤުވި މީހުންގެ ތެރޭ. ކީއްވެ ތި ހުންނަނީ؟ ޖަވާބު ދީބަލަ! އާދެ ސާހިބާ. އެހެންވިއްޔާ، ފިރުޢައުނު އަވަހާރަވީ. މިސުރުގެ ތަޚުތު ހުސްވީ. ކަލޭމެން ކީއްވެތަ ފިރުޢައުނުގެ ހަށިކޮޅު ވަލު ޖަނަވާރުތައް ކާލުމުގެ ކުރިން ނުގެނައީ؟ އަވަހަށް އަހަރެންގެ ނާއިބު މިންބިތާހު ކާރިއަށް ދޭ. އޭނާއަށް ޚަބަރު ދީ. ކާހިނުން ފޮނުއްވާ ފިރުޢައުނުގެ ފުރާނަ ނެތް ހަށިކޮޅު ވީހާވެސް އަވަހަކަށް މިތަނަށް ގެނޭ. ތަހްނީތުކޮށް ރައްކާކުރަން. ރަސްކަލަކާ އެކަށީގެންވާ ފަދަ ޖަނާޒާއެއް ބާއްވަން ވާނެ. އީލާ. އަހަރެންގެ އަރިސް މީހުންނަށް އަންގާ، އަހަރެން އަވަދިނެތި އުޅޭ ވާހަކަ. ބޮޑު ކަމެއް ޖެހިގެން ބައްދަލު ނުކުރެވޭނެ ވާހަކަ. ހުރިހާ ދޮރުތައް ރަނގަޅަށް ބަންދުކުރޭ. އަހަރެންގެ ކަލާނގެތަކަށް ކުރާ ދުޢާތަކާ އިސްތިޚާރާގެ މުޅި ކަންތައްގަނޑު ނިމެންދެން. މިއޮތީ އޭނާގެ ވަޞިއްޔަތް. މީ މުހިއްމެއް ނޫން. އޭނާގެ ކަންޒުތައް، ކަންޒުތައް މުހިއްމީ. ދެން އޮތީ މިތަން ބަލާ ހޯދުން. ރަން، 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 ރަން. ރަން، ރަން. ޖަވާހިރުތައް. ރަން، ރަން. މީ ކޮން ކަމެއް؟ މި ދޮރު ބަންދުވީތަ؟ މި ދޮރު ބަންދުވީ، ނުހުޅުވުނު. ހުޅުވާ! އަހަންނަކީ ހާމާން. ހާމޫން. އަހަރެން މި މަރުވަނީ. ހުޅުވާ! އަހަންނަށް ނިކުމެވޭ ގޮތެއް ނެތްތަ؟ ނޭވާ ހާސްވަނީ. ނޭވާ ހާސްވަނީ. އަހަރެން މި މަރުވަނީ. އެހީއެއް ދީބަލަ. ކަލޭ މިތަނަށް ވަންއިރު ރަނގަޅަށް ދޮރު ލެއްޕިންތަ؟ އެހެންވިއްޔާ، ކަލޭ ދެން ހުންނާނީ މިތާ ވަރަށް ބަންދުވެފަ. ނޫން. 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 ދޮރު ހުޅުވަން ދެން ނޫޅޭ، އޭ ހާމާން. އޭ ހާމާން، ކަލެއަކީ އަމާނަތްތެރި ތެދުވެރިއެއްނަމަ ސަލާމަތްވެވުނީސް. ނޫން. ނޫން. އަހަރެންގެ ވަޞިއްޔަތުގަ ލިޔެފަ އޮންނާނެ، އަހަރެންގެ ކަންޒުތަކުގެ ބިންގަރާސް ނުހުޅުވުމަށް، ތަޚްތު ވާރުތަކުރުމާ ބެހޭ ޚާއްޞަ މަޖިލީހުގެ ހާޒިރުގަ މެނުވީ. ނޫން. ނޫން. ކަލޭ މިތަނަށް އައީ އެމީހުންނާ އެކުގަ ނަމަ، އަދި ވަޒީރުންނާ ސިލޭހަވެރިންނާ އެކުގަ ނަމަ، ކަލެއަށް މިތަނުގެ ދޮރު ހުޅުވާދޭނެ ބަޔަކު ފަހަތުގަ ތިބީސްކަން ގައިމު. ނޫން. ނޫން. އެކަމަކު ކަލެއަކީ ނޫން. ޚިޔާނަތްތެރި، ނޫން. ދޮގުވެރި. ނޫން. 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 އޭ ހާމާން، އަހަރެން މަރުވުން މެނުވީ ކަލެއަށް މިތަނަށް ވަންނާކަށް އެއްވެސް ފުރުޞަތެއް ނުލިބުނީސް. ނޫން. އަހަންނަކީ ހާމާން. ހާމާން. ހާމާން؟ އެއްވެސް ބާރެއް ނެތް ނުހަނު ނިކަމެތި އަޅުންތަކެއްގެ ކުރިމަތީގަ މިފަދަ މަތިވެރި މާތް ރަސްކަލަކު އަވަހާރަވާން ދޫކޮށްލީ ކީއްވެގެން؟ މޫސާ ގަތުލުކުރުމަށް އަހަރެން ފަސްޖެހޭ ކޮންމެ ފަހަރަކު ކަލޭ އަހަންނަށް ވަރަށް ބޮޑަށް މަލާމާތް ކުރާ. އަދި އަހަރެންގެ ގަދަރު ކުޑަކޮށްލަމުން، ޤާރޫނަށް ކުރިމަތިވި ފަދަ ކަމެއް އަހަންނަށް ކުރިމަތިވެދާނެތީ ގަންނަ ބިރު ކަލެއަށް ރަނގަޅަށް އެނގޭނެ. މޫސާގެ ރިސާލަތަކީ ރަނގަޅު ރިސާލަތެއް. އެކަމަކު އެޔަށް އީމާންވެއްޖެނަމަ، އަހަރެންގެ ތާޖާއި ތަޚްތު، ޢިއްޒަތާ ގަދަރު ގެއްލިގެންދާނެ. އަދި އަހަރެންގެ މުޅި ދިރިއުޅުން ވެސް ބަރުބާދުވާނެ. ނޫން. ނޫން. އަހަންނަށް ވަނީ މޫސާޔާ ވާހަކަ ދައްކާ، ކަލޭ މަރަން ޖެއްސި މުސީބާތް ޖެހުނު ނުދިނުމަށް މަޖުބޫރުވެފަ. ހާމާން! ޤާރޫނު ގަންބަވާލެއްވި ފަރާތް، އެއީ ދެންމެ އަހަރެން މަރުގެންނެވި ފަރާތް. އަދި ކަލޭވެސް މަރުގަންނަވާނެކަން ޔަގީން. ކަލޭ މަރުވާނީ ރަނުގެ ފޮށިތަކު ދަށުގައި. ނޫން! މިކަމަކީ ކަނޑައެޅިފައިވާ ނިޒާމެއްގެ ދަށުން ހިނގާ ކަމެއް. ކަލޭގެ ހަލާކުވުން ގުޅިފައިވަނީ މިތަނުގެ ދޮރު ބަންދުވުމާ. އަހަރެން މަރެއް ނުވާނަން. މިބުނާ އެއްޗެއް އިވޭތަ؟ އަހަރެން މަރެއް ނުވާނަން. ކުޑަ އިރުކޮޅެއްގެ ފަހުން އެކަންތައް ފެށޭނެ. އަހަރެން މި އިއްވާ ބަޔާން ނިމުމަށް ފަހު ކަލޭގެ ނިމުމާ ހަލާކު ފެށޭނެ ހާމާން. ކާކުބާ؟ ކޮންތާކު ތިހިރީ؟ ވާހަކަ ދައްކަބަލަ. އަހަރެން މިހިރީ ކަލެއަށް އަޑުއަހަން. ވާހަކަ ދައްކަބަލަ. މިހިރީ އަޑުއަހަން. ވާހަކަ ދައްކަބަލަ. ކޮންތާކުތަ ތިހިރީ؟ ތިހިރީ ކޮންތާކުތަ؟ މަރަން ނިކުމޭނެ ގޮތެއް ނެތްތަ؟ އަހަރެން ހާސްވާން ފަށައިފި. ނޭވާ ހާސްވަނީ. تجمدت اللجج الزرقاء.